มาไหว้พระทำบุญสุนทาน สืบสานตำนานโบราณกาลนานมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดด หน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมสาธุชนพุทธบริษัททุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากห้องส่งวัดฝายหิน ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศจากห้องส่งวัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศจากห้องส่งวัดพระธาตุเจ้าดอยสุเตพ ควบคุมดูแลสัญญาณจากตางห้องส่งสำรองวัดยางกวง ตำบลไหยา อำเภอเมืองเจียงใหม่ ในระบบคลื่นความถี่ FM 96 เมกะเฮิรตซ์ ดำเนินรายการโดยอาตมาภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็น้อมนำเอาธรรมะสารธรรมกำสอนปื๊นบ้านล้านนามาปบมาปะกับทุกท่านเป๋นประจ๋ำ โดยเฉพาะวันนี้ก็ขอกราบขอบพระคุณในเมตตาบารมีของต้านเจ้าต้านผู้อำนวยการ 96 เมกะเฮิรตซ์ ต้านพระครูปลัดสุรเดช สิริสุวรรณโณ หรือต้านครูบายังกวง เมตตาลิงก์สัญญาณ ปกติก็วันเสาร์วันติ๊ดจะเป๋นรายการอื่น แต่เนื่องจากวันนี้สภาพอากาศบ่ค่อยเอื้อ ตางก๋านส่งสัญญาณจากตางแม่ข่ายของตางวัดฝายหินตาง 104 สัญญาณตี้วัดฮับบ่ค่อยชัดเจน ก็เลยโทรศัพท์เมตตาบารมีของต้านผู้อำนวยการ 96 ต้านครูบายังกวง ได้เมตตาลิงก์สัญญาณไปตาง 96 ตวย เปื้อตี้จะได้ฮับฟังสัญญาณตี้วัดว่าสัญญาณออกอากาศกา บ่ออกอากาศกา กู้เตื้ออยู่ในห้องส่ง เวลาเตสน์แล้วก็ฟังมันบ่ฮู้ว่าตั๋วเก่าสัญญาณออกกา บ่ออกกา วันนี้ขอกราบขอบพระคุณแถมครั้งนึ่งกับต้านผู้อำนวยการ 96 วัดพระธาตุดอยสุเตพ ต้านเจ้าพระครูปลัดสุรเดช ครูบาวัดยังกวงเน่อ เป๋นอย่างยิ่งวันนี้ วันนี้เป๋นวันพระวันศีล ก่อนตี้เฮาจะได้ฟังน้ำฟังธรรม ก็ตางรายการตี้อาตมาตี้ตุ๊ลุงได้จัด ทุกวันพระวันศีลก็จะได้นำศรัทธาญาติโยมเข้าเฝ้าพระผู้มีพระภาคเจ้า แล้วก็รับศีลรับหยังก่อน ก่อนตี้เฮาจะได้ฟังธรรม เพราะฉะนั้นเจิญจวนญาติโยมสาธุชนพุทธบริษัททุกท่านเน่อ ได้ตั้งจิตตั้งใจ๋ กลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด ได้น้อมนำเอา ได้เข้าเฝ้าพระผู้มีพระภาคเจ้า แล้วก็ฮับศีล ต่อจากนั้นก็ค่อยฟังน้ำฟังธรรมเป๋นลำดับต่อไป เจิญทุกท่านพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสะระถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกาละนิโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรมเข้าเฝ้า สมเด็จป้อองค์พระผู้มีพระภาคเจ้าเป๋นตี้เรียบร้อย ต๋อนนี้ไปเจิญทุกท่านสมาทานฮับศีล ข้อวัตรปฏิบัติเบื้องต้น อันเป๋นหลักของมวลมนุษยชาติตี้จะอยู่ร่วมกั๋นโดยก๋านมีศีลมีธรรม เจิญทุกท่านเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชชะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย อิ่มอกอิ่มใจ๋ ดีอกดีใจ๋ ได้เข้าเฝ้า ได้ไหว้พระสวดมนต์ สมาทานศีล วันนี้เป๋นวันพระวันศีล เจิญทุกท่านกลั่นจิตกลั่นใจ๋หื้อใสสะอาด ประพฤติวัตรปฏิบัติธรรม น้อมนำก๋ายวาจ๋าใจ๋หื้อสะอาดบริสุทธิ์ ใผตี้มีโอกาส มีเวลา ก็ไปวัดไปวา ทำบุญสุนตาน ตักบาตร ประพฤติวัตรปฏิบัติธรรม ตี้ไปบ่ได้อยู่บ้านอยู่จอง ก็ตั้งจิตตั้งใจ๋ไหว้พระนบธรรมตี้บ้าน จะได้เป๋นพระอานิสงส์ โดยเอาแก้วเจ้าตังสามประก๋าน อันมีคุณพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้เปิ้งตี้เคารพนับถือเน่อ ในโอกาสวันศีลวันนี้ ต๋อนนี้ไปก็เข้าสู่เรื่องราวของพระธรรมเตสนา บัวระวงศ์ หงส์อำมาตย์ ตี้ได้น้อมนำมาเตสน์เตสนาหื้อกับญาติโยมตังหลาย ได้สดับฮับฟังกั๋น ก็ผ่านไปได้ห้าหกต๋อนละ วันนี้ก็ฟังกั๋นในต๋อนต่อไป ต๋ามก๋าลเวลาเน่อ เพราะว่าต๋อนนี้ก็ 6 โมงเกิ่งละ เวลาก็เวย ป๊อบแป๊บ ป๊อบแป๊บ ก็เดี๋ยวก็ผ่านไปเป๋นวินาที เป๋นนาทีละ เรื่องราวของบัวระวงศ์ หงส์อำมาตย์ ในต๋อนตี้แล้ว ก็หลังจากตี้สองกุมาร ก็คือสุริยวงศ์กับบัวระวงศ์ หลังจากตี้ได้ พลัดพรากจากบ้านจากจองต๋ามบุพกรรม ตึงสองก็ดั้นด้นไปในระหว่างตาง องค์อมรินทร์พระอินทร์เจ้าฟ้ากับวิสุกรรม ก็ได้มาอินดูขุนนาจะจ้วย ก็เลยเนรมิตเป๋นไก่ป่าตั๋วดำกับตั๋วแดง แล้วก็ไปแถลงหื้อหัน แล้วก็บอกโดยสรรพคุณ ว่าใผได้กิ๋นไก่ดำจะเป๋นจาใด ใผได้กิ๋นไก่แดงจะเป๋นจาใด จากนั้นก็ตกลงมาต๋ายต่อหน้า ตึงสองก็ได้เอาไก่ไปต้มไปหยังกิ๋น เพราะบ่ได้ฆ่าหรอก เปิ้นต๋ายโดยธรรมชาติของเปิ้น ก็กิ๋นแล้วก็จากนั้นก็ดั้นด้นไปจ๋นกระทั่งไปเถิงเมืองปัญจลนคร ก็โดยบุญญาบารมีตี้มีอยู่ ต๋อนนี้ตางเจ้าบ้านเจ้าเมืองก็ได้อังคาสราธนา เอาสุริยวงศ์ปี้เก๊าเข้าบ้านเข้าจอง เปื้อตี้จะหื้อไปเป๋นเจ้าบ้านเจ้าเมือง ในระหว่างตี้นำปาไป ก็โดยบุญบารมีและบุพกรรมเหมือนกั๋น เตบุตรเตวดาเปิ้นก็บังต๋า โดยหื้อหันกับปี้เก๊าคือสุริยวงศ์ ส่วนบัวระวงศ์นั้นเสนาอำมาตย์ก็บ่หัน แล้วเมื่อนำปาไปแล้ว ก็ยังหลับอยู่ จ๋นกระทั่งไปเถิงยังปราสาทราชมณเฑียร ก็ยังหลับ บ่ตื่นเตื้อ เนี่ยจาใดก็เลยอุ้มเอายังสุริยวงศ์เนี่ยเข้าไปสู่ยังห้องปัณณศาลา ก็นั่งปากั๋นผ่อ ปากั๋นนิ จ๋นกระทั่ง เอ๊ะ จะเยียะจาใด ก็เลยไปบอกหื้อลูกสาวของพญาเจ้าเมืองคือปทุมมา มาผ่อมากอย นางก็ได้มาตั้งจิตอธิษฐานสัจจะว่า หากแม้นว่าตั๋วเขาเนี่ยกับเจ้าสุริยวงศ์มีบุญญาบารมีฮ่วมกั๋นจาใด ก็ขอหื้อได้ฟื้นคืนมาเน่อ หลังจากตี้บำเพ็งสัจจะอธิษฐานเสร็จ สุริยวงศ์ก็มืนต๋าขึ้น แล้วก็ไปตกเข้าป่า ผลัดผเลดลุกนั่ง กึ๊ดเถิงว่า เออ ตะกี้เฮามาตวยน้องเฮานี่ นอนอยู่ในป่าปู้น แล้วบ่าเดี่ยวหยังมานอนในแต้นในตัง ในเมือง ในบ้านในเมือง ผ่อไป กึ๊ดใจ๋ไปกึ๊ดใจ๋มา ก็ถามยังปทุมมา แล้วก็เสนาอำมาตย์ผู้ใหญ่ ข้าทาสบริพาร ก็เลยเล่าหื้อฟัง จากนั้นก็ได้อาราธนาเอาสุริยวงศ์เนี่ย ว่าขอเป๋นเจ้าจ๊างผาบปารา เป๋นเจ้าพญาเมืองปัญจลนครนี้เต๊อะ แล้วก็ขอหื้อได้อยู่ปกครองบ้านปกครองเมืองไป เรื่องราวตะวาอู้จ๋ามาเถิงตั๊ดตี้นี่ วันนี้ก็ฟังกั๋นต่อในต๋อนตี้ 7 ของบัวระวง หงส์อำมาตย์ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันถ้าอยู่ดาฟังยังรัสธรรมเตสนา บัวระวง หงส์อำมาตย์ ลำดับก๋านมาแถมแล้ว เฮาขอเจิญ ศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เฮาดาฟังต่อไปไปหน้านี้แลนา ตะตา ในกาละนั้นไส้ เจ้าหน่อไท้สุริยวงศา บ่หันกนิษฐาน้องเนา ตุ๊กข์ไม่เอาถนัดใจ๋ จึงลุกไปไหว้วาดจากผาสาทผางกา ไปยังศาลาตี้จอด ก็บ่หันยอดสายใจ๋ น้ำต๋าไหลบ่เหือด ฮ้อนไหม้เดือดเผาลน บ่อาจทะลงตนอยู่ได้ ย้อนโศกไหม้เหลือหลาย ลวดสยบต๋ายเต้าตอด ตี้ปางจอดศาลา จุมเสนาหนุ่มเฒ่า ตังนางหน่อเนาปทุมมา ต่างโศกาจิ่มเต้า ฮ้องไห้เศร้าสะสน คดไหล่ตนเข้าใก้ กลัวเจ้าบุญใหญ่เมือมอน ส่วนสะหลีบังอ่อนหน่อเนางามบ่เศร้า ปทุมมา มีเสนะ มีสีเนหาใฝ่ฮอยในเจ้านาฏน้อยสุริยวงศ์ ลวดลืมองค์นางไท้ เข้านั่งใก้รูปกายาแล้ว ใค่จะกล่าวจี้ว่าขอเจ้าปี้เจียงคาน มีสมปานแก่กล้า อย่าละข้าปทุมมา จุ่งขุนนาตั๋วข้า อันเป๋นกำพร้าญิงเดียว ตุ๊กเป๋นเปลวถังต้อง ในแห่งห้องหอระไทย บ่มีไผดับได้ ฮ้อนเอาไหม้คืนวัน ขอเจ้าหอจันทร์ต๋นองอาจ ลุกมาเสวยราชจอมนาง อยู่หอขวางใหญ่กว้าง จ้วยก่อสร้างเสวยรมย์ ขอสายอุดมหน่อเต้า อย่าฟั่งเฝ้ามรณา จุ่งลุกขึ้นมา อย่าจ๊าหื้อหันต่อหน้าเร็วปาน นางจอมขวัญยอดสอย ริร่ำถ้อยนานา ก็มีหั้นแลนา โส สุริยะวังโส ส่วนว่าเจ้าสุริยวงศ์ผ่านแผ้ว สยบไปน้อยนึ่งแล้วก็คืนมา จุมเสนาน้อยใหญ่นบขาบไหว้อัญจุลี ว่าขออัญเจิญ เต้าต๋นบุญมี ปิ่น เกล้า ไปเป๋นเจ้าเวียงใจ๋ จุมพลในผู้ข้าพร้อมถ้วนหน้าโยธา ขออาสาเซาะสอดหาเจ้ายอดบัวระวงศ์ ต๋นเป๋นองค์น้องเต้าพับไขว่ดาวแดนดิน ขอพระนรินทิราชอย่าไหม้หมาดหมองผ่าน โยธาหารมากเต้าเตี้ยงปะน้องเจ้าบ่สังกา ขออาราธนาหน่อเต้า ต๋นยศยาวบุญหนา เข้าปาราเสวยราชย์อยู่ผาสาทเตียมนาง ในหอขวางยอดซอย หื้อไพร่น้อยจาวไต สุขบานใจ๋หลายหลาก ต๋ามเขาหากประสงค์ ส่วนสุริยะวงศ์ยศใหญ่ อดโศกไหม้มาวน ก็ฮับนิมนต์เสวยราชย์ ยามนั้นอำมาตย์เสนาตังนางปทุมมายอดซอย ก็จื้นใจ๋จื้นจ้อยนำนา เอากั๋นมาแวดล้อมแหนแห่อ้อมเป๋นปริวาร นำหน่อผู้บานต๋นองอาจ ขึ้นสู่ผาสาทหอคำ เจ้าบุญนำสุริยราช ตุ๊กข์บ่ขาดเหลือใจ๋ น้ำต๋าก็มาไหลหลั่งย้อย ก็กล่าวถ้อยว่าตี้ หื้อชมชะลีหน่อเนา งามบ่เศร้าปทุมมา ตังเสนาน้อยใหญ่ หื้อฮู้ไขว้ต๋ามราย คนตังหลายมวลมากก็ออกปากทูลสาว่า ข้าแด่มหาราชเจ้าต๋นยศใหญ่ อันว่าเจ้านาฏไท้บัวระวงศ์ แม่นจักหลงแห่งห้องอยู่เขตต้องแดนใด จักอยู่ไก๋หรือว่าใก้ ข้าไพร่ไตรเสนาขออาสาเซาะไซ้หื้อจวบได้ดังประสงค์ ขอพระองค์ปิ่นเกล้าอย่าหม่นเศร้าหมองขี เขาก็ตี๋กลองเป่าไปทั่วดาวเวียงใจ๋ ว่าคนใดฮู้ข่าวแห่งน้องแห่งเต้าจื้อบัวระวงศ์ ได้หลงหลงห้องข้างข้องอยู่แห่งห้องแดนใด จุ่งเร็วไวมากล่าวแด่ต้านเต้าผู้บาน ปัณณาก๋านหลายหลาก เงินคำมากเหลือหลาย ตังญิงจายข้าใจ๊ เต้าจักใส่ตกปันจะแลนา ตะตะนันตะรัง ลำดับถัดนั้นไปแถมเล่า อำมาตย์เก๊าเตรียมใจ๋ ก็หื้อตี๋ก๋องใจ๋เป่าฮ้องไป ถ้าไขว่ห้องปารา หื้อโยธาอำมาตย์ปัจจาราชเศรษฐี คหบดีป้อก๊ามาพร้อมหน้าจอมกั๋น แล้วก็มาทูลขวัญอภิเษกอติเรกมงคล ยกยังต๋นสุริยราชเป๋นเจ้าผาสาทเสวยเมือง กับตังนางบุญเรืองยอดสร้อย งามจื้นจ้อยปทุมมา จุมโยธาอำมาตย์พราหมณจาติเศรษฐี ก็ปั๋นปอนดีสองเจ้าต๋ามฮีตเก่าโบราณ ว่าขอสองผู้บานยศใหญ่หายหม่นไหม้เคืองกา จุมพญาพยาธิอย่าได้มาปาดอินทรีย์ ศัตรูหนีห่างคาง เป๋นเจ้าจ๊างเอกราชา หื้อประชาไพร่น้อยอยู่จื้นจ้อยเจยบาน ย้อนสมภารสองเจ้า ปกห่มเกล้าบังภัยแด่เต๊อะ ว่าอั้นก็มีหั้นแลนา ตะโต ปัฏฐายะ แรกแต่นั้นไป ไปหน้าเจ้าหน่อลา สุริยวงศา กับนางปทุมมาหน่อเนา ได้เป๋นเจ้าปัญจลนคร บ่หมายถอนละพราก เว้นเสียจากกองธรรม บ่มัวดำกล้าหยาบ บ่ขนาบหิงสา จุมประจาไพร่ไต้ บ่เดือดไหม้หมองผาน อยู่สำราญทั่วต้อง คงเขตห้องเวียงใจ๋ เสนาในผู้เฒ่า อำมาตย์เก๊าปโรหิตาจารย์ ก็ทูลสารก้มเกล้าไว้เซิ่งเจ้าบุญภาย ว่าอุปมาไม้เมียดไว้ คือไม้ใหญ่โปสะไร มีฮ่มใบแผ่กว้าง สัตว์อยู่สร้างเซานอน หายอาวรณ์วิโยค จุมตุ๊กข์โศกหนีไกล อุปไมยนิสัย คือต๊าวไท้ทรงธรรม คนหนานำน้อยใหญ่ บ่ต่ำก้อยหมองผาน สุขสำราญค่ำเจ๊า ย้อนปารมีเจ้ามุ่งบน จุมรีปนจุผู้ จมจื้นสู่โสมนัสสา อุปมานึ่งใส คือน้ำใหญ่วังทาน สัตว์สำราญอยู่สร้าง จุฝั่งข้างแดนดอน ปูป๋าจรจมจื้น น้ำไหลรื่นเย็นใจ๋ กันคนใดลงอาบ เย็นสลาบกายา อุปมานิสัย คือต๊าวไท้บุญเรือง เสวยเมืองใหญ่กว้าง จุมไพร่อ้างเจยบานแลนา โส สุริยะวังโส ส่วนสุริยวงศ์หน่อเนา ได้เป๋นเจ้าภาพเวียงใจ๋ ยังอาลัยบ่แล้ว ยังน้องแก้วบัวระวงศ์ มีใจ๋จงดันสอด คะนิงรอดกองหา ว่าคนใดจะเฒ่าเฒ่า จักมากล่าวไขปัน ว่าเจ้าจอมขวัญน้องปี้ ตกอยู่ตี้แดนใด ตกแดนไก๋หรือไกล ตุ๊กข์ยากไร้เคืองขี หรือเป๋นดีจมจืน อยู่ตี้อื่นแดนไก๋ บ่มีใผสักผู้จักมากล่าวอู้ปันฟัง เจ้าก็ยังเยินกลั้นอดอยู่หั้นเมินนาน โศกตุ๊กข์ผะหมองผานหลายแหล่ ตกถมแผ่หอระไทย ส่วนเสนาในน้อยใหญ่ อันไปเซาะไซ้แสวงหา ยังกนิษฐาน้องเจ้า ไขว้ป่าเส้าดงดอน เถิงสถานต่างดาว แห่งต้านเต้าแดนไก๋ ตังปายในปายนอก ตุ๊กแดนขอกสีมา เซาะแสวงหาไขว้แล้ว บ่หันน้องแก้วแดนใด สุดวิสัยบางผู้ก็ปอกสู่คืนหลัง ปิ๊กมายังตี้เก่า นบก้มเกล้าทูลสา ไขขีญาบอกกล่าวแก่ต้านเต้าต๋ามมีก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา บัวระวงศ์หงส์อำมาตย์ ต๋อนตี้ 7 ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้สดับฮับฟังบัวระวงศ์หงส์อำมาตย์ มาเถิงยังต๋อนตี้ 7 ซึ่งโพธิสัตว์เจ้าตึงสองปี้น้อง อันมีสุริยะวงศ์กับบัวระวงศ์ ในต๋อนนี้สุริยะวงศ์ปี้เก๊า ได้ฮับก๋านอังคาสราธนา สถาปนาขึ้นเป๋นเจ้าบ้านเจ้าเมืองปัญจลนคร และมีสลีบังอ่อนคือปทุมมา เป๋นมเหสี ก็ปกครองบ้านปกครองเมือง ต๋ามบุญกรรมตี้เปิ้นลิขิตหื้อมา แล้วก็ยังกึ๊ดเติงหาอาลัยหาน้อง คือบัวระวงศ์ ไปอยู่แห่งหนตำบลใด ก็เลยหื้อเสนาอำมาตย์ได้ปกเป่าข่าวสารไปเซาะหาน้อง ในต๋อนนี้ก็ยังบ่ปบบ่ปะเตื้อ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามถ้าฟังกั๋นในต๋อนต่อไป ในเรื่องของบัวระวงศ์หงส์อำมาตย์ นิยายธรรม นิทานธรรม ธรรมะตี้มีสาระนัก ได้น้อมนำมาเตสน์ต๋ามกำขอของญาติโยมศรัทธาเน่อ วันนี้ก็โป่งวางไว้เต้าอี้ก่อน เดี๋ยววันต่อไป เจ๊าต่อไปก็ฟังกั๋นไปจ๋นจบ ก่ำลังมาเถิงต๋อนตี้ 7 ถ้าเป๋นผูกก็ก่ำลังขึ้นผูก 4 อยู่ ตึงหมดตึงมวลกั๋นก็มีหลายผูกอยู่ ก็จะก้อยๆ นำมาเตสน์เตสนาหื้อได้ฮับฟังกั๋นเน่อ วันนี้เป๋นวันพระวันศีล ดังตี้ได้กล่าวไปแต่ต้น ญาติโยมศรัทธา บางท่านก็อาจจะไปวัดไปวา บางท่านก็อาจจะบ่ได้ไป ก็อย่างตี้ได้บอกไป วันพระวันศีลก็ดี หรือวันธรรมดาก็ต๋าม เฮาเป๋นชาวพุทธ พุทธะแปลว่าผู้รู้ ผู้ตื่น ผู้เบิกบาน ก็ตั้งจิตตั้งใจ๋ประพฤติปฏิบัติธรรม มีสติสัมปชัญญะก๋ำกับตนตั๋วอยู่เสมอ ก็จะนำปาหื้อจีวิตความเป๋นอยู่ของเฮาได้สำเร็จผล และตี้สำคัญก็คือจะได้มีความสุขก๋ายสุขใจ๋เน่อ วันนี้ก่อนตี้จะได้เปิดหน้าไมค์หื้อญาติโยมตังหลายในต๊ายรายก๋านต๋ามตี้ได้ปฏิบัติ ก็ขอประชาสัมพันธ์ข่าวสารงานบุญกุศลเน่อ วันนี้ตี้วัดโลกโมลี ก็จะมีงานแถมวันนึ่ง หลังจากตะวานี้ก็มีพิธีทักษิณา มีก๋านยื่นยงองค์ก๋านอย่างต่างๆ วันนี้ก็จะมีเป๋นวันทำบุญสืบโหราจาต๋า ต๋ามแบบเบ้าโบราณ ถวายเพลพระเจ้าพระสงฆ์ องค์เณรก็ประมาณ 100 กว่ารูปเน่อ เนื่องในโอกาสทำบุญประจ๋ำปี๋วันกตัญญูต่อบรรพชนผู้สร้างวัดโลกโมลี และก็วันครบรอบอายุวัฒนมงคลของต้านเจ้าพระครูไพบูลย์เจติยานุรักษ์ ด็อกเตอร์ดวงคำ ก็เจิญญาติโยมตังหลายไปร่วมมุทิตาสักการะโดยพร้อมเพรียงกั๋นเน่อ ตี้วัดโลกโมลี แล้วก็ตี้วัดไชยสถานเจดีย์เก้ายอด หรือว่าวัดไชยสถาน ตำบลไชยสถาน วันนี้ตางศิษยานุศิษย์ของหลวงปู่ ต้านเจ้าคุณพระมงคลสิริ หรือหลวงปู่ครูบาอินทร์คำ ก็เจิญญาติโยมตังหลายร่วมพิธีกรรมอันสำคัญแหมอันนึ่งก็คือพิธีสืบโหราจาต๋า สะเดาะเคราะห์เลาะนาม แก้กรรมแก้หยังต่างๆ โดยครูบาอาจ๋ารย์ประมาณ 200 กว่ารูป วันนี้จะได้มาร่วมประกอบพิธีเจริญพระพุทธมนต์เสริมจะต๋าบารมีราศีหื้อกับหลวงปู่ แล้วก็หื้อกับญาติโยมศรัทธาศิษยานุศิษย์ ศรัทธาสาธุชนเน่อ ตี้วัดไชยสถานเจดีย์เก้ายอด อำเภอสารภี ก็เจิญทุกท่านไปร่วมในครั้งนี้โดยทั่วกั๋น วันนี้ตางตุ๊ลุง ตางอาตมาภาพ ต๋ามตี้ได้ประชาสัมพันธ์เจิญจวนญาติโยมศรัทธาร่วมโมทนาสาธุ ในก๋านก่อสร้างห้างแป๋งสาธารณประโยชน์ตี้วัดวังสิงห์คำ โดยเฉพาะบัดนี้ได้ก่อสร้างห้องปลดทุกข์ หรือว่าห้องน้ำห้องสุขา ญาติโยมศรัทธาก็ร่วมโมทนาสาธุกั๋นมา แล้วก็วันนี้ขอขอบคุณอนุโมทนาบุญกับคุณโยมสมชาย คุณโยมจันเรือง ปิยะจันทร์เน่อ ได้ร่วมโมทนาสาธุ ก่อเจดีย์ทราย อุทิศกุศลส่วนบุญหื้อดวงวิญญาณของป้อควาย ศรีโรย แม่อุ๊ยอิน จันทร์บุญลี ตี้ล่วงลับไปแล้ว อันนี้ตางปี้หนานจรัญ ปิยะจันทร์ หื้อปี้นาล่าได้ร่วมโมทนา หลังจากตี้คราวก่อนนั้นก็ได้ร่วมโมทนาตานเจดีย์ทราย เป๋นจ๋ำนวนเงิน 2,000 บาท แล้วก็เจ๊าวันนี้ก็ได้แจ้งมาตางโทรศัพท์ ขอร่วมเป๋นเจ้าภาพเพิ่มเติมแถม 1,000 บาท ขออนุโมทนาบุญขอบคุณเน่อ กับปี้หนานจรัญ ปิยะจันทร์ ลูกของญาติโยม ปี้น้องตางบ้านดอยซิวเฮา วันนี้ได้น้อมนำจตุปัจจัยร่วม หลังจากตี้คราวก่อนนั้นร่วมมาละอุทิศกุศลหื้อป้อหนานปั๋น แม่อุ๊ยบัวไหล ปิยะจันทร์ ผู้เถิงแก่กรรมไป วันนี้ก็เพิ่มเติม แล้วก็อุทิศบุญกุศลหื้อกับดวงวิญญาณป้อควาย ศรีโรย แม่อุ๊ยอิน จันทบุรี ตี้ล่วงลับไป ขอบคุณเน่อ กับญาติโยมทุกท่านตวย แต่ว่าก็มีญาติโยมตี้เดินต้าเดินตาง แต่ว่านี้ขอบคุณกับโยมแม่จันดี วิสุทธินันท์ พร้อมกั๋นด้วยญาติปี้น้อง ได้นำปัจจัยมาร่วมโมทนา และก็ร่วมถวายภัตตาหารเพลตี้วัดตวย ขอบคุณกับคุณโยมสงวน โยมพันธ์ โยมสุพจน์ แสงอินทร์ เจดีย์แม่ครัวแม่แฝกใหม่ ร่วมโมทนาบุญเป๋นเจ้าภาพห้องน้ำ สร้างห้องน้ำ บริจาคไฟฟ้า เป๋นจ๋ำนวนเงิน 1,300 บาท คุณโยมจุฑาทิพย์ สิทธิวงศ์ ร่วมเป๋นเจ้าภาพฮับกระเบื้อง 200 บาท โยมไพบูลย์ ศรีน้อย นางสาวกวิดา วิสุทธินันท์ นางสาวณัฐฐา ศรีน้อย ก็ร่วมเป๋นเจ้าภาพกระเบื้อง 200 บาท แม่มาลี สิทธิวงศ์ ร่วมเป๋นเจ้าภาพกระเบื้องหนึ่งกล่อง 150 บาท แล้วก็ของแม่จันดี วิสุทธินันท์นี้ร่วมเป๋นเจ้าภาพโถชักโครก สุขภัณฑ์ห้องน้ำ เป๋นเงิน 3,500 บาท แม่บัวคำ วิภาสา ร่วมโมทนาบุญ เป๋นเจ้าภาพกระเบื้อง 200 บาท ก็ขอบคุณอนุโมทนาบุญตวย แล้วก็ตะคืนนี้ได้มีโอกาสไปเตสน์เตสนาธรรม งานบำเพ็ญกองกาละกุศลศพ ตี้วัดหญ้าปาย อำเภอสันก๋ำแปง งานศพของป้ออินทร์ ก็ได้มีญาติโยมศรัทธา ตังปี้น้อง ตังหญ้าปาย ตังสันก๋ำแปง ตังบ้านแพะ ก็ร่วมโมทนาบุญมา ขอบคุณกับแม่น้องปันสุ บ้านหญ้าปาย นางสาวสุวิภา อินตายวง บ้านแพะอ่อนใต้ สันก๋ำแปง ป้อหลวงบุญมี แม่หลวงจันทร์แสง บ้านแพะอ่อนใต้ แม่จ๋ำปา ธนคำ แม่บุญชุม แก้วงาม โยมวิรัตน์ กิมรวง กิมโรย โยมวิรัตน์ โยมกิมโรย คำมอย แล้วก็แม่บุญปั๋น จันทร์มูลกะ ร่วมโมทนาบุญมากับป้อบุญจู แม่ประคอง ก็ขอบคุณด้วยเน่อ ตี้ได้ร่วมโมทนาสาธุในวันนี้ ในก๋านก่อสร้างห้างแป๋ง ตี้วัดยางกวงเน่อ ครูบาเจ้ายางกวง หรือว่าครูบายางกวงก็ฝากประชาสัมพันธ์เจิญจวนญาติโยม เปิ้นจะมีงานประเพณีสรงน้ำพระธาตุ วัดยางกวง จอมสะหลี บุรีนามนางรั้ว เป๋นประจ๋ำปี๋ ได้รับพระราชทานน้ำสงฆ์ตวย ก็เจิญญาติโยมตังหลายไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ ตี้วัดยางกวงตวย แล้วก็มีกิจกรรมบวชสามเณรภาคฤดูร้อนตวย ญาติโยมต้านใดจะไปฮ่วมบุญกุศลก็เจริญปอนเจิญ วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากไปก่อน กราบขอบพระคุณในเมตตาบารมีของต้านผู้อำนวยการทุกๆ สถานี และขอบคุณกับเจ้าหน้าที่ช่างเทคนิคทุกท่าน อนุโมทนาบุญกับญาติโยมตี้ได้ติดต๋ามฮับฟังรายการมาโดยตลอด ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่าน อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง